每日嘅第6段 story 咧就係你嘅死亡 story。我真係唔中意咧，成日講到底每日出幾多個 post 啊，或者每日幾點出 post 啊。實質上咧，每一堆嘅 followers 都有唔同嘅習慣，冇一個數字可以 apply 晒俾所有人嘅。但係今次一個非常嘅事件，我哋聽一聽發生咩事先。Right now, we are still working on making sure that we don't undervalue stories if you post a ton. So you do get a little less reach if you post more than, call it 4 or 5, but we're working to fix that. So hopefully that's just temporary. 咪就係一個 IG 嘅 bug 咯。你每日發到第4、第5段 story 嘅時候咧，就到頂噶啦。然之後第6段 story 咧就有機會成個 reach 下降。咁不過咧話明係 bug 咧，應該一段短時間之內就可以修復嘅。我拍呢段片嘅時候咧就係2025年嘅5月中，我估啊7月嘅時候咧都應該會解決到呢個問題。但係未解決呢條問題之前咧，你除咗可以限制你每日出幾多個 story 之餘，仲可以考慮喺第5段嘅 story 嘅時候 remind 翻人哋前面嗰幾段 story 仲有得答問題同投票做晒未啊？或者咧第3段 story 咧提醒人哋記得睇埋第4、第5段 story 有咩精彩內容，咁嘅 completion rate 咧可以提高一啲，於是乎你演算法嘅分數咧亦都提高一啲。我明白咧，大家都好想了解演算法嘅每一個細節，但係咧出邊實在太多冇根冇據嘅內容。大家 follow 我呢個 IG， 每一條演算法嘅規矩，我同你解釋嘅時候咧，都會解釋個資訊來源，等大家唔使盲目相信一啲唔知頭唔知路嘅所謂演算法。